އަޅުގަނޑުމެންނާ ކޮންމެ ޕްރޮގްރާމްގަ ބައިވެރިވަނީ ރާއްޖޭގަ ވެޑިން ހެދުން ފަހާ، ވެޑިން ޕްލޭންކޮށް، ވެޑިންއާ ބެހޭ ހުރިހާ ކަމެއް ކުރާ އެއް ފަރާތް ކަމުގަވާ ހަތަރެސްކަން ކުންފުނި. އާދެ، ދެބޭފުޅުންވެސް މި ޕްރޮގްރާމްގަ ބައިވެރިވީތީ މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑުގެ ބެލުންތެރިންނަށް ހަތަރެސްކަން ބުނީމަ ކޯޗެއްކަން ނޭނގޭނެ ގިނަ ފަހަރަކު. އެކަމަކު އިބޫއޭ ނުވަތަ ހުޝާމޭ ބުނީމަ ވަރަށް ގިނަ މީހުންނަށް އެނގޭނެ. އަޅުގަނޑު ރަނގަޅީ ތި ދެބޭފުޅުންގެ އިންޓްރޮޑަކްޝަނެއް އަޅުގަނޑުގެ ބެލުންތެރިންނަށް ދެއްވިއްޔާ އިނގޭތޯ. އަހަރުމެންނަކީ މި ހަތަރެސްކަން ޕްރައިވެޓް ލިމިޓެޑް. އަހަރުމެންގެ މިހާރު މަސައްކަތްތައް ހަމައެކަނި ހަތަރެސްކަން ފެހުން. އެކަމަކު ކުރިއަށް އަހަރުމެން އެބަ ރާވަން އަދި އިތުރު ކަންތައްތަކެއް. ހަތަރެސްކަން މިހާރު އިންނާނެ ހަތަރެސްކަން އަނެއް ޕްރައިވެޓް ލިމިޓެޑް ހަދާފަ. އެކަމަކު މީގެ ދަށުން މިހާރު ހަމައެކަނި އިންނާނެ ހަތަރެސްކަން ފެހުން. އެކަމަކު މިހާރު ހިޔާކުރަން ދޯ ހަތަރެސްކަންގެ ދަށަށް އަދި އިތުރު ކަންތައްތަކެއް އަންނަ. އެ ވަރަށް އަވަހަށް އަންނާނެ. ތި ދެބޭފުޅުން ހަމައިން ދެއްތޯ މި ހަތަރެސްކަން ބޮޑަށް މި ހަމަވެގެން ދަނީ އެހެންނޫންތޯ؟ ހަތަރެސްކަން. މި ހަތަރެސްކަން މި ފެހުން އިނަސް އޭގެ ދަށުން ކުރާނެ މިހާސް ވަރަށް ގިނަ ކަންތައްތައް. އެހެން އޭގެ ތެރޭ ވެޑިން ޕްލޭނިން، ދެން ޕާޓީ ކުރެވޭ ހުރިހާ ކަމެއް، ޑެކަރޭޝަން. އަދި ވެޑިން އެކަންޏެއް ނޫން ދޯ؟ ވެޑިން އެކަންޏެއް، އޮފީސް، ޖަލްސާ އެއްޗެހި ޑެކަރޭޓް ކުރުން، އެ ކަންތައް ކުރެވޭނެ މިހާރު. ވެޑިންއާ ބެހޭ ފެއާއެއް ނުވަތަ ވެޑިންއާ ބެހޭ މެގަޒިންއެއް ރާއްޖެއަށް އަލަށް މުޅި މި ތައާރަފްވަނީ. ވެޑިން އިންޑަސްޓްރީއަށް ނުވަތަ ހަތަރެސްކަން ކުންފުނިން ދެކެނީ މީ ކޮންކަހަލަ ކަމެއް ގޮތުގަތޯ؟ އަސްލުގަ ރާއްޖެ ވަރަށް ބޭނުން ކަމެއް ދޯ. އެހެން ނޫނީ ކަމެއް އަސްލު ބޭނުން ކަމެކޭ ބުނީ މިތަން އަރާނެ. ކޮބާހޭ އަސްލު މާލޭ ކުޑަކުޑަ ތަނެކޭ. މީހުން އަސްލު ގޮތަކަށް އެކަމް އަސްލުގަ މިހާރު ހަމަ މާލެއެކޭ އެއްފެންވަރަށް ރާއްޖެތެރޭގަ ވެސް އެބަ ކުރެވެމުން. އޭގެ ބަދަލުގަ ހަމަ ރިސޯޓްތަކުގަ ވެސް އެބަ ފުދޭވަރަކަށް ފުޅާކޮށް ހަދާ. އެހެންވީމަ އަސްލުގަ އަހަރުމެންނަށް ވަރަށް މުހިންމު ކަމެކޭ އަސްލު މީ. އަހަރުމެންނަށް ހަމަ ވަރަށް މުހިންމު ކަމެއް އަސްލު މީ. އިތުރަށް ފުޅާކުރޭ. ބޭރު މީހުން ވެސް އަންނާނެ. އެހެން އިންޓަރނޭޝަނަލީ ވެސް ނޫނީ ރިސޯޓްތަކުގެ ބޭރު މީހުން އައިސް ވެޑިން އެއްޗެހި ބާއްވަން ވެސް ލިބޭ ފުރުސަތަކަށް ވާނެ. ބްރައިޑް މޯލްޑިވްސްއިން އިންތިޒާމްކޮށްގެން މި ބާއްވާ ވެޑިން ފެއާ އަދި ވެޑިން މެގަޒިން މީގެ ސަބަބުން ތިބޭފުޅުން ދެކޭ ގޮތުގަ ކިހާ ވަރެއްގެ ފައިދާއެއް މި އިންޑަސްޓްރީއަށް ކޮށްފާނެތޯ؟ އަސްލުގަ އަހަރުމެންނަށް ވެސް ކުރާނެ ވަރަށް ބޮޑު ފައިދާއެއް. ދެން އަސްލު ބޮޑަށް ބަލާއިރު މި ވަރަށް ބޮޑު ހަރަދެއް ކޮށްގެން ކުރެވޭ ކަމެއް ދޯ އަސްލުގަ. ވެޑިންއެއް ބާއްވަން އެބަ ހަރަދު ކޮށްލާ ގާތްގަނޑަކަށް 1 ލައްކައިން 2 ލައްކައިން އެބަ ހަރަދު ކުރޭ މީ. އެހެން ވާއިރު ވާގޮތަކީ އަހަރުމެންނާ ހަމައެކަނި ގުޅެން މި އިންނަނީ އެއްކަ ފޯން ކޯލަކުން ދޯ. ނޫނީ އަހަރުމެން ކާރިއަށް އެމީހުން އަންނަން މި ޖެހެނީ. އޭގެ ކުރިން އެމީހުންނަކަށް ނޭނގޭނެ އަހަރުމެން ކުރަނީ ކޮން މަސައްކަތެއް ކަމެއް އަދި ކިހާ ފެންވަރަކުން މި ކުރެވިފަ ހުރީ ވެސް. އެގޮތުން މިކަހަލަ މެގަޒިންއެއް އެއްޗެއް ނުކުތީ ނޫނީ މިކަހަލަ ފެއާއެއް އެއްޗެއް ބޭއްވުމަކީ އަސްލު އެމީހުން ކުރިމަތީ އަހަރުމެން ތައާރަފްވެ ނޫނީ އަހަރުމެންގެ އެއްޗިތަކެއް އެމީހުންނަށް ބަލާލެވޭނެ ގޭގަ ތިބެގެން ވެސް ދޯ. އެއީ އަހަންނަށް ހީވަނީ ވަރަށް ރަނގަޅު ގޮތެއް އަސްލު މީ. ވަރަށް ވެސް މުހިއްމު ވެޑިން ފެއާއެއް އަދި ވެޑިން މެގަޒިންއެއް. ތިބޭފުޅުންނަށް މި ފެއާގެ ސަބަބުން ކޮންކަހަލަ ފައިދާތަކެއްތޯ ލިބިގެން ދާނީ؟ ރިސޯޓަށް މީހުން އައުން ކުރިން ވެސް ބޭރުގަ ތިބެވެސް ބަލާލެވޭނެތާ މެގަޒިން. ބަލާލެވުނު އެމީހުން އެނގޭނެ މިކޮޅަށް އައުމު ކުރިން ވެސް މިކަހަލަ ކަންތައް ކޮށްދޭ މީހުން އުޅޭކަން. އެހެންވީމަ މި ފެއާގެ ފަހުން މެގަޒިންއާ ދެން އަޅުގަނޑުމެންގެ މި ސައިޓްތަކަށް ވަދެވުނީމަ އެ ބޭފުޅުންނަށް އެނގިގެން އަޅުގަނޑުމެންނަށް ކޮންޓެކްޓް ކުރާނެ. ޑައިރެކްޓް ކޮންޓެކްޓް ކޮށްގެން މި ރިސޯޓަށް އައިސް ވެސް އެ ބޭފުޅުންނަށް ބޭއްވިދާނެ. އައުމު ކުރިން ވެސް ކޮންޓެކްޓް ކޮށް ބޭއްވިދާނެ. އެހެން އަޅުގަނޑު ދިޔަ ވަރަށް ބޮޑު ފަސޭހައެއް މި ކަމުގަ ކުރުމަށް. ވެޑިންތަކަކީ ހަމައެކަނި މާލޭގަ ބާއްވާ ވެޑިންތަކެއް ނޫން. ވެޑިންއަކީ ރާއްޖޭގެ އެކި ތަންތާނގަ، އެކި ރަށްރަށުގަ، އެކި ސިފަސިފައިގަ ބާއްވަމުން އަންނަ އެއްޗެއް. ރާއްޖޭގެ އެއް އިންޑަސްޓްރީއެއް ކަމުގަވާ ވެޑިން އިންޑަސްޓްރީ މިހާރު ފުޅާވަމުން އައިސް ރާއްޖެއިން އެބަ އާދޭ މި ކަން ކުރަން ފަތުރުވެރިން އެބަ އާދޭ. ފަތުރުވެރިންނަކީ މުޅިން އެހެން ގޮތަކަށް މިކަން ކުރަމުން އަންނަ ބައެއް. ރިސޯޓްތަކުގަ ބޮޑުކޮށް މި އިންޑަސްޓްރީ ފުޅާވަމުން އެބަ އާދޭ. އެގޮތުން ރާއްޖެ އެބަ ލޭބަލް ވެގެންދޭ ވެޑިން އިންޑަސްޓްރީއެއް ގޮތުގަވެސް. އަދި ރިސޯޓްތަކުގަ މި ވެޑިން ތިބޭފުޅުންނަކީ ތީ ވެޑިން ސެޓް ހައްދަވާދީ މިކަހަލަ ސަގާފީ ކަންތައްތަކާ އެއްޗެހި ކުރަމުން އަންނަ ބައެއް. މިހެން ވެގެންދާއިރު ތިބޭފުޅުން ރިސޯޓްތަކަށް މީގެ އެއްވެސް ކަހަލަ އެހީތެރިކަމެއް ފޯރުވަދެންތޯ؟ މިހާރުވެސް އަނެއްހެން ހަމަ އެކަމަށް ތައްޔާރުވެ މި ތިބީ. އެހެން މިހާރުވެސް ކުރެވިދާނެ ހަމަ ދިވެހި ވަންތަކަން އެކަން. އެހެން. އޭގެ ތެރޭގަ އަދި ހަމަ އަނެއް މި އަހަރުމެން މިހާރު މި ކުރާ ބެކްގްރައުންޑާ ހެދުން ހެދުމާ ދޯ މި ވެޑިން ޑްރެސް ތައްޔާރު ކޮށްދިނުމާ. އޭގެ ބަދަލުގަ އަހަރުމެން އެބަ ހަދާ ދެވޭ ހަމަ އަނެއް އެމީހަކަށް ބޭނުން ކުރާނެ ސުވެނިއެއް. މިސާލަކަށް ކޮންމެސް އެމީހުންގެ ހަނދާނީ ކޮންމެސް އެއްޗެއް އެމީހުން މިސާލަކަށް އަންހެން މީހާ ފިރިހެން މީހާ ކުރިން ހަދިޔާކޮށްފަ ނޫނީ ފިރިހެން މީހާ އަންހެން މީހާ ހަދިޔާކޮށްފަ އެއްޗެއް. އޭތި ކޮންމެސް ދިވެހި ވަންތަ އެއްޗެއްގެ ތެރޭގަ އަހަރުމެން ބަންދުކޮށްފަ އެމީހުންނަށް ދެވިދާނެ. އެވެސް އަހަރުމެން ކޮށްދެވިދާނެ ކަމެއް. ދެން އޭގެ ބަދަލުގަ އަހަރުމެން ކޭކުވެސް އެބަ ހަދާދެން. އަހަރުމެންގެ ކުރީ ޒަމާނު ކޮންމެސް އެއްޗެއްގެ ސިފައިގަ. މިސާލަކަށް މި ލިޔެލާ ޖަހާފަ ހުންނަ ކޮންމެސް އެއްޗެއް. މި މަލާފަތް ކަހަލަ އެއްޗެއް ނޫނީ ގަތާފަތް ކަހަލަ. މިކަހަލަ ކުރީ ޒަމާނުގެ ބައިވަރު އެއްޗިތަކެއް ގޮތަށް ވެސް އަހަރުމެން ކޭކުވެސް އެބަ ތައްޔާރުކޮށްދެވޭ. އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ރިސޯޓްތަކުގަ އަދި އެ ސްޓައިލަށް އެއްޗެހި އެއްޗެހިތަކެއް ހަދާކަމަށް. އެކަމަކު އެވެސް އަޅުމެންނަށް ޕްރޮމޯޓް ކޮށްދޭ ވާހަކަ، އެވެސް އަޅުމެންނަށް ހަދާދެވިދާނެ އެއްޗެހިތަކެއް. އެކަހަލަ ބައިވަރު ކަންތަކެއް އަޅުމެންނަށް ކުރެވޭ. އޭގެ ތެރޭގަ ހަމަ ދިވެހި ހެދުމެއް ލައިގެން އެމީހާ ކުރާ ކަމަށް ވަނީ، ވެޑިންއެއް އޭނަ ބާއްވަން ބޭނުން ކަމަށް ވަނީ، ފައްޓަރު ބަޔާ، އަތުގަޅާ، އުޅެޔާ. ދެން އަސްލު ބޮޑަށް އަނެއް މި މެގަޒިންއެއް އަދި ތައްޔާރު ކުރިސް އަދި މިކަހަލަ ޝޯއެއް އެއްޗެއް ފެއާއެއް އެއްޗެއް ބޭއްވިޔަސް މީގަ ވަރަށް ރަނގަޅު ކަންނޭނގެ ކުރީ ޒަމާނުގަ އަހަރުމެން އަސްލު ލީ އޮރިޖިނަލް ހެދުން ބަޔަކަށް އޭތި ފެންނާނެ ގޮތް ހުރުން އަސްލު. އެހެންނޫނީ އަހަރުމެން ކޮންމެ މީހަކުވެސް ކޮންމެ އެއްޗެއް ވެސް ނެރޭނީ ދޯ ސްޓޭޖަށް މިސާލަކަށް. މި އަދި ނޫނީ މެގަޒިންގެ ޖަހަން ފޮޓޯއެއް ހަދާފަ ދޭނީ ކޮންމެ މީހަކުވެސް ދޯ އެގޮތަށް މި ހަދަނީ. އެދެން ވާގޮތަކީ އެއްކަ އަސްލު އޮރިޖިނަލް އެމީހުންނަށް ކަންނޭނގެ ދޯ ދިވެހިވަންތަ ހެދުމެކޭ ބުނީ މި ބުނަނީ ކޮންމެ ގޮތަކަސް ހުރެދާނެ އެއްކަސް ބޭނުންކޮށްފަ. އެކަމް އަސްލު ހެދުމެއް އޭގަ ފެނުނީމަ އެނގޭނެ މިއީ މިތި އޮރިޖިނަލް މި އިންނަ ގޮތަކީ ދޯ. އޭގެ ބަދަލުގަ މިހިންނޭ މި އަސްލުގަ މި ފަހުން މި އެއްޗެއް މި ބަދަލުވެފަ. އެކަހަލަ ބައިވަރު ކަންތަކެއް ހުރުން. ދެން އަނެއްކާ މީގަ އަސްލުގަ ތިބުނާހެން އަހަރުމެންނަށް ކޮށްދެވިދާނެ ކަންތަކެއް. އަހަރުމެން އެންމެ ފުރަތަމަ ވެސް ދާނީ މިއަށް ކަންނޭނގެ އޮރިޖިނަލް މިއީ މި އެއްޗަކީ އަސްލުގަ. އޭގެ ފަހުން ކަންނޭނގެ އަސްލުގަ އަނެކަތި އެމީހުން ބޭނުންވާ ގޮތަކަށް އޭތި ބަދަލުކޮށްލާނެ އަސްލުގަ. އެއީ ކަންނޭނގެ އަސްލު މީތި. އެހެންވީމަ ރާއްޖޭގެ މި ކައިވެނި ނުވަތަ މި ވެޑިން އިންޑަސްޓްރީއަށް ހަމަ ބޮޑު ރެވޮލޫޝަނެއް ކަހަލަ ގޮތަކަށް މި އިންގިލާބެއް ދޯ؟ އަންނާނެ މިއާ ގުޅިގެން ހަމަ ގައިމު. ފެއާގެ ފަހުން. ފެއާގެ ފަހުން. އާދެ، ހަތަރެސްކަނާ ބެހޭ ވަރަށް ގިނަ މައުލޫމާތު އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް އަޅުގަނޑުމެންގެ މި ވެބްސައިޓް ތުރޫކޮށް ނުވަތަ އަޅުގަނޑުމެންގެ ޗެނަލް ތުރޫކޮށް ލިބިއްޖެ. ދެން ތިބޭފުޅުންގެ އަސްލު ކަންތައް ފެނިގެންދާނެ އަޅުގަނޑު ހީވަނީ މި ފެއާ ޒިޔާރަތް ކޮށްލެވީމަ ކަންނޭނގެ. ދެން މި އޭގެ ކުރިން ވެސް ތިބޭފުޅުންނާ ބަޔަކު އަޅުގަނޑު ގުޅާލަން ވެއްޖެ، ކިހިނެއްތޯ ކަންތައް ކުރަން ޖެހޭނީ؟ އަޅުގަނޑުމެންނަށް މި މެއިލް ކޮށްލައްވާ. އެހެން ނޫނީ ހަތަރެސްކަން ފޭސްބުކް ގްރޫޕަށް ޖޮއިން ކޮށްލައްވާ. އޭރުން އަޅުގަނޑުމެންނަށް ބައްދަލުވާނެ. އެހެން އޭގެ ކުރިން މި ވަރަށް ބައިވަރު ކަންތައްތައް ސެޓް ކޮށްލާ ހަމަ. އެހެން ދެން ހަމަ ފެއާ އިންދެއްތޯ އެބަ މީގެ ހުރިހާ ކަމެއް ފެނިގެންދާނެ. އާދެ. ހަމަ އަޅުގަނޑު ބުނާނެ އެއްކަ ދަތްދޮޅި ވައްޓާލަން ބޭނުން ކަމަށް ވަނީ ފެއާ ދަތުރު ކޮށްލައްވާށާ، ފެއާ ޒިޔާރަތް ކޮށްލައްވާށާ އަސްލު. ދެން އަދި އަނެއް އަޅުގަނޑު ބުނާ ހަމަ ވަރަށް ބުނުން މުހިންމު ވާހަކައެއް މިހާރު އަލަށް ވެޑިންއަކަށް ތައްޔާރުވާ ބަޔަކަށް ހަމަ އެމީހުންގެ ހުވަފެން ހަގީގަތަކަށް ހަދާލަން މީ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ އަސްލު. އާދެ، މުޅިން ވެސް ރަނގަޅު ވާހަކައެއް. ދަތްދޮޅި ވައްޓާލަން ވެއްޖިއްޔާ މި ފެއާ ޒިޔާރަތް ކޮށްލަން ވާނީ ހަތަރެސްކަން ސްޓޯލް ބައްލަވާލަން ދެއްތޯ. އާދެ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެލެއްވީތީވެ ތިބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އުއްމީދު ކުރަން އިރާދަކުރެއްވިއްޔާ މީ ތިބޭފުޅުންނަށް ވަރަށް ބޮޑު ސަކްސެސްއަކަށް ވެގެންދާނެ ކަމަށް. އާދެ، އަޅުގަނޑުމެންގެ އުއްމީދަކީ ހަތަރެސްކަން ކުންފުންޏަށް ކުރިއަށް އޮތްތާނގަ ސަކްސެސް. ބްރައިޑް މޯލްޑިވްސްއާ ބެހޭގޮތުން އިތުރު މައުލޫމާތެއް ހޯދަން ބޭނުންފުޅު ވެއްޖިއްޔާ، ބްރައިޑް އަށް ގުޅުއްވުން ވެސް ލިބޭނެ. އެއީ 33 50 50 ނުވަތަ ވެބްސައިޓް bridemaldives.com އިތުރު މައުލޫމާތު ލިބެން ހުންނާނެ. އަޅުގަނޑުމެން މި ގެންދާ ޕްރޮގްރާމްތަކަކީ ކޮންމެ ހަފްތާއެއްގެ ހުކުރު ދުވަހުގެ ރޭ އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންނަށް ކޮންމެސް އެހެން މެހުމާނެއް ނުވަތަ ކޮންމެސް އެހެން ކުންފުންޏަކާ ބެހޭ ވެޑިން ދާއިރާ ރިލޭޓެޑް ވާ ކޮންމެސް އެއްޗެއް އަޅުގަނޑުމެން ގެނެސްދިނުމުގެ އުއްމީދުގަ ކުރާ ކަމެއް. ކަމަކީ އަންނަ ހަފްތާގެ ވެސް އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެދާނަން. އައްސަލާމު ޢަލައިކުމް.